యోహాను 9వ అధ్యాయం 5వ వచనం. నేను ఈ లోకములో ఉన్నప్పుడు లోకమునకు వెలుగునని చెప్పాను. యాజ్ లాంగ్ యాజ్ ఐ ఆమ్ ఇన్ ద వరల్డ్ ఐ ఆమ్ ద లైట్ ఆఫ్ ద వరల్డ్. థ్యాంక్ యూ. యెషయా 49వ అధ్యాయం 16వ వచనం. నా అరిచేతులపై నేను నిన్ను చెక్కాను. ఐ హ్యావ్ గ్రావెన్ దిస్ అపాన్ ద స్పామ్స్ ఆఫ్ మై హ్యాండ్. కీర్తనలు 55వ అధ్యాయం 22వ వచనం. నేను Matthew 1st chapter 21st verse. And she shall bring forth a son, and thou shalt call his name Jesus, for he saved his people from their sins. మత్తయి సువార్త 1వ అధ్యాయం 21వ వచనం. ఆమె ఒక కుమారుని కనును, తన ప్రజలను వారి పాపముల నుండి ఆయనే రక్షించును గనుక ఆయనకు యేసు అని పేరు పెట్టుదు. లూకా 2వ అధ్యాయం 11వ వచనం. దావీదు పట్టి ఉన్న మందు నేడు రక్షకుడు మీ కొరకు పుట్టి ఉన్నాడు, ఈయన ప్రభువైన క్రీస్తు. లూక్ 2nd chapter 11th verse. For unto you born this day in the city of David a Savior, which is Christ the Lord. యెషయా 2వ అధ్యాయం 5వ వచనం. యాకోబు వంశస్థులారా రండి, మనం యెహోవా వెలుగులో నడుచుకొందుము. ఏసియా 2nd chapter 5th verse. హౌస్ ఆఫ్ జాకోబ్ కమ్ అండ్ లెట్స్ వాక్ ఇన్ ద లైట్ ఆఫ్ ద యేషు. థ్యాంక్ యూ. ఎజియా 58 chapter 10th verse. ఆశించిన దానిని ఆకలిగొనిన వానికిచ్చు, శ్రమపడిన వాడిని తృప్తిపరిచిన ఎడల చీకటిలో నీ వెలుగు ప్రకాశించును. ఎజియా 58 chapter 10th verse. And if you pour our soul to the hungry and satisfy the afflicted soul, then your light will rise in the darkness and your obscurity will be as the noonday. Thank you. కీర్తనలు 119వ అధ్యాయం 105వ వచనం. నీ వాక్యము నా పాదములకు దీపము, నా త్రోవకు వెలుగునై ఉన్నది. యువర్ వర్డ్ ఈజ్ ల్యాంప్ టు మై ఫీట్ అండ్ ఏ లైట్ ఫర్ మై పాత్. థ్యాంక్ యూ. కీర్తనల గ్రంథం 74వ అధ్యాయం 16వ వచనం. పగలు నీవే, రాత్రి నీవే, సూర్యచంద్ర నీవే నిర్మించితివి. Psalm 74th chapter 16th verse. The day is yours, the night is also yours. You have prepared the light and sun. Thank you. ఎఫెసీ 5వ అధ్యాయము 8వ వచనం. మీరు పూర్వమందు చీకటి అయి ఉంటిరి, ఇప్పుడైతే ప్రభు నందు వెలుగై ఉన్నారు. ఫర్ ఏ వేర్ సమ్ టైమ్స్ డార్క్నెస్, బట్ నౌ ఆర్ ఏ లైట్ ఇన్ ద లార్డ్. వాక్ యాజ్ చిల్డ్రన్ ఆఫ్ లైట్. థ్యాంక్ యూ. Given to the Lord, O ye mighty, given to the Lord the glory and strength. Given to the Lord the glory, give unto his name. Worship the Lord in the beauty of holiness. The voice of the Lord is upon the waters. The God of glory is thundereth. The Lord is upon many waters. The voice of the Lord is upon. The voice of the Lord is powerful. The voice of the Lord is full of majesty. Thank you.